김포는 가족들이랑 같이 살 수 있어서 참 좋아요 그래서 김포는 평화롭게 살 수 있을 것 같아요 김포는 공원이 많아서 좋고요 맛있는 음식점이 많아서 좋아요 나중에 봄이 되면 공원으로 놀러 갈 거예요 김포에서 오래오래 살고 싶어요 김포 지금도 너무 좋은데 골드라인 차량만 좀 늘려줬으면 좋을 것 같습니다 김포 앞으로 응원합니다 김포시에서는 청년 정책을 많이 펼쳐주시는 덕분에 김포사후청년창공센터에서도 감사하게도 청년도전 사업을 진행하게 되었는데요 너무너무 만족스럽고요 아이들하고 생활하는 데 아무 부족함 없이 너무 잘 생활하고 있습니다 지금까지도 좋았지만 앞으로 더 기대되는 김포 앞으로 더 응원하겠습니다 참 여기 오니까 공기가 너무 맑아서 제가 정말 가슴이 확 탁입니다 한강이 가까이 있어서 그런지 몰라도 그 아주 맑은 공기가 불어오니까 저희 건강에 활력이 넘쳐요 앞으로 더 기대되는 김포 저희가 응원해요 인구 50만 대도시 김포 너도 나도 다같이 살기 좋은 김포 함께해요 김포가 최고! 김포 사랑해요 김포 하트 뽀뽀 김포 화이팅 김포를 사랑해요 앞으로 더 응원하겠습니다 김포 화이팅 김포지 사랑해요 하트 김포 사랑합니다 김포지 사랑해요 김포인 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 한글자막 by 한효정